ঘর তো বটাই। জমা বলো নম অপবিত্র পবিত্র বা সর্ব অবস্থান গত বা যশ্বরী পুণ্ডরীকাক্ষং সব্যজ্জন অভ্যন্তর সূচি নম শ্রী বিষ্ণু নম শ্রী বিষ্ণু নম শ্রী বিষ্ণু। জলটা তিনবার মুখে লাগে, জলটা সাইডে ফেলে দাও, হাতটা ধুয়ে নাও। ওখানে হাত ধোবো না, ওখানে ফেলবো না। পিছনে গেল। যে আমার কাছে দিয়ে না। আচ্ছা না বলো নম ব্রহ্মবাদী সদা নিচ সহস্রাদি শিববাদী বিষ্ণু নাম সহস্রেণ শিক্ষা বন্ধনে পরিশ্রামী। এটা ওইটা না রাখুন। হয়। দেখছো? গল্প যে পড়তো দিয়ে। এখন হাত জোর করো, ফুলটা দিয়ে নম সূর্য সম যম কাল সন্নিভূতা নহ খপা পবন দিক পতির্ভূমি রাকস্যং বজ্রমহর ব্রাহ্মং শাসন মস্থায় সন্নিধিং ভব কেশবায় নম নম। ফুলটা মাথার উপর দাও। মাথার উপর রাখো। নম এতে গন্ধপুষ্পে সর্বসিদ্ধিদাতা গণেশায় নমঃ। নম এতে গন্ধপুষ্পে শ্রী বিষ্ণুবে নমঃ। নম এতে গন্ধপুষ্পে শ্রী গুরুবে নমঃ। হাত জোড় করো। নম সর্ববিঘ্ন বিনাশায় সর্বকল্যাণ হে তবে পার্বতী প্রিয় পুত্রায় গণেশায় নমো নমঃ। ঠাকুর ঠাকুর জপন করো। নম ব্রহ্মণ্য দেবায় গো ব্রাহ্মণ হিতায় চ জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। প্রণাম করো। আবার হাত জোড়। নম অখণ্ড মণ্ডলাকারং ব্যক্তং জান চরাচরং তৎপদং দর্শিতং জান তস্মৈ শ্রী গুরুবে নমঃ। খান করছ তুই? কি করলি? এখন নাও। এই, বাপ। খান করছ নাই? কখন? একটা ভুলে দিবে। ও বলছি যে স্নান করা। অন্যায় রবিকে করবো। নম বলো নম শ্রী বিষ্ণু বিষ্ণুর তৎসদ্য শ্রাবণ মাসে আসরে শুক্লপক্ষে দশমী তিথৌ তোমাদের পুত্র আলিমান ঋষি গোত্রস্য তোমার নাম বলো, তোমার নাম বলো। দাসস্য পিসির নামটা বলো। ও সুলেখা দাসস্য আলিমান ঋষি গোত্রস্য তোমাদের নতুন ঘর না শিবাদি গণেশাদি পঞ্চদেবতা পূজা পূর্বক নব নব গৃহ পূজন মহম শ্রী শ্রী নারায়ণ পূজন মহম গণেশাদি পঞ্চদেবতা নবগৃহ প্রবেশ কামনায় শ্রী শ্রী নারায়ণ পূজন মহম পরিশ্রামি। উল্টা দাও উপরে। আজর নম মম পরিবার বাস্তু শান্তি শ্রীবৃদ্ধি শ্রীবৃদ্ধি কামনায় আয় উন্নতি কামনায় সুখ সমৃদ্ধি কামনায় শ্রী শ্রী নারায়ণ পূজন মহং পরিশ্রামি। নম ব্রহ্মণ আজর নম ব্রহ্মণ্য দেবায় গো ব্রাহ্মণ্য হিতায় চ জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। প্রণাম করো। নম দূর মদৈতি তদু সপ্তস্ব তৈথরীতি দুরঙ্গম জ্যোতিষং জ্যোতিরেক তন্মে শিব সংকল্প মস্তু। নম আয় আরম্ভ শোভায় ভবতু। প্রণাম করে উপরে দাও। এখন তোমার হয়ে গেছে, তুমি প্রণাম করো। এই কুশিটা তোমার দিদিকে দাও, ধুয়ে দিতে দাও। এই যেটা তুলে আর ধুয়ে দাও আমাকে। কি হয়েছে? না। আপনারা বুঝতে পারেন না, মারবে তো আমার খাবারটা খাওয়াই না, 12টার মতো বাজে এসে হয় গেছে রে। আমার এটা খাওয়াটা খাওয়াই দাও, নিয়ে দাও দিয়ে দাও, খাওয়াই দাও, ক্যান্টিন লাগে এটা। ওম ব্রহ্মবাণী সদানি চ সহস্রাণি শিববাণী বিষ্ণু নাম সহস্রেণ সিদ্ধ করিষ্যামি। ওম সূর্য সমাজম কাল সন্ধে ভূতন হক ভবন তিরপতি ভূমিরাজ শঙ্কর ব্রহ্ম শাসন নমস্তে সন্নিধিং ভবতি শুভায় নমো নমঃ। ওম স্বস্তি ন ইন্দ্র বিদ্যশ্রৌ স্বস্তি ন পূষ বিশ্ববেদা স্বস্তি ন নস্ত্রাইকরিষ্ঠ স্বস্তি ন বৃহস্পতি দদাতু। ওম স্বস্তি ওম স্বস্তি ওম স্বস্তি। ওম এতে গন্ধপুষ্পং সর্বসিদ্ধিদাতা গণেশায় নমঃ। ওম এতে গন্ধপুষ্পং শ্রী বিষ্ণুবে নমঃ। ওম এতে গন্ধপুষ্পং শ্রী গুরুবে নমঃ। ওম সর্ববিঘ্ন বিনাশায় সর্বকল্যাণ হেতুবে পার্বতী প্রিয়পুত্রায় গণেশায় নমঃ নমঃ। ওম নমঃ ব্রহ্মণ্য দেবায় গো ব্রহ্মণ্য হিতায় চ জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমঃ। ওম এতে গন্ধপুষ্পে ওম এতে গন্ধপুষ্পং শ্রী গুরুভ্যায় নমঃ। ওম অখণ্ড মঙ্গলাকারং ব্যক্তং জলং চরাচরং তৎপদং দর্শিতং জলং তস্মৈ শ্রী গুরুবে নমঃ। ওম নমঃ শ্রী বিষ্ণু ওম নমঃ শ্রী বিষ্ণু ওম নমঃ শ্রী বিষ্ণু ওম ওম শ্রী বিষ্ণু বিষ্ণু তৎশব্দ। আজ শ্রাবণ মাসে ভাস্করের শুক্ল পক্ষে দশমী তিথৌ ভরদ্রাজ ঋষি গোত্রস্য শ্রী অমৃত দেবশরণ মম যজমান। কি নাম ছিল? হ্যাঁ, ওই ছেলের বাচ্চাটার নাম অমরান। অম্লান দাসস্য আর আলম্বান ঋষি গোত্রস্য। ঋষির নামটা সুলেখা। সুলেখা দাসস্য আলিম্বান ঋষি গোত্রস্য শিবাদি পঞ্চদেবতা পূজা পূর্বক যজন পরিবার মঙ্গল কামনায় শ্রীবৃদ্ধি কামনায় বাস্তু শান্তি কামনায় নব গৃহ শান্তি কামনায় নব গৃহ প্রবেশ নিমিত্তে শ্রী শ্রী নারায়ণ পূজন মহাপরিশ্রম একটা জোগাড় দিও। ওম দেবায় গো ব্রাহ্মণ হিতায় জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমঃ। ওম এতে গন্ধপুষ্পে ওম পৃথিব্যায় নমঃ। ওম কৃষ্ণ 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 ওম মাধব মাধব বাজে মাধব মাধব হরি স্মরন্তি সর্বকার্যেষু মাধব। ওম সর্বমঙ্গল মঙ্গলে বরায় নারায়ণ নমস্কৃতং সর্বকর্মাণি করায় নারায়ণ নারায়ণ শ্রী বাসুদেব শ্রী বিষ্ণুবে নমঃ। ওম পৃথিবা ধীতা গুরু চাসনম পুষ্টভঙ্গম তর্জনীং সম্মধ্যমং গোচকামিকাভ্যাং হুম পুরিষ্টাভ্যাং গোচরং তর্জনং তর্পণ। ওম হৃদয়ায় নমঃ বিশেষাম শিখায় বিশেষম মুক্তায় বিশেষম বিশেষম তর্পণ বিশেষম তর্পণ। ওম I মধ্যে দেবী ত্রক্ষর ব্রহ্ম বাদে গায়ত্রী মাতৃ ব্রহ্মজনী নমস্তুতে। ওম প্রভাতে ব্রহ্ম পঞ্চ গায়ত্রী দেবী মাতা সুস্বাগতম কোটি কোটি মাতা সুস্বাগতম। এই। ওম। ওম ইতি গন্ধপুষ্পম শ্রী বিষ্ণু নমঃ ভগবতে বাসুদেবায় নমঃ বিষ্ণু পরমাত্মায় নমঃ পরমাত্মায় নমঃ ওম ত্রিলোকনাথায় নমঃ ওম নমঃ শিবায় ওম নমঃ শিবায় ওম সত্যাকরণাত্র হিরণিবেদমি চন্দ্রকান্ত পরমেশ্বর নমঃ শিবায় ওম নমঃ ব্রহ্মণ্যদেবায় ওম ব্রহ্মণ্যদেবায় কৃষ্ণায় নমঃ নমঃ তিলকসংকিতম গোবিন্দ ওম এতে গন্ধ পুষ্পে ওম ওম গঙ্গনসায় নমঃ মঙ্গলমূর্তি ওম গঙ্গনসায় নমঃ নমঃ ওম কর্মস্থলম করম গজেন্দ্র সুন্দরম সুন্দরম লুব্ধ বেল গণ্ডস্থল দন্তাঘাত বিদারি দারি রুদ্র সিন্দুর সুরসুতম বন্দে গণপতি সিদ্ধিপদম ওম গঙ্গনসায় নমঃ গঙ্গনসায় নমঃ গঙ্গনসায় নমঃ ওম সর্ববিঘ্ন বিনাশায় সর্বকল্যাণ হেতুবে পার্বতীপ্রায় ওম ইতি গন্ধপুষ্পম গঙ্গনসায় নমঃ ওম সর্ববিঘ্ন বারি সর্বদেব দেবী সমন্বিত স্থানে স্থির নমঃ ওম ইতি গন্ধপুষ্পম সর্বসিদ্ধিদাতায় নমঃ ওম এষো গন্ধম সর্বসিদ্ধিদাতায় নমঃ এষো ধূপদীপম সর্বসিদ্ধিদাতায় নমঃ ওম এতদ্ নৈবেদ্যম সর্বসিদ্ধিদাতায় নমঃ ওম নমো ব্রহ্মণ্য দেবায় ওম সর্ববিঘ্ন বিনাশায় সর্বকল্যাণ হেতু পার্বতী পুত্রায় কৃষ্ণায় নমঃ ওম নমো ব্রহ্মণ্য দেবায় গো ব্রহ্মণ্য বিদ্যা জগতে কৃষ্ণ গোবিন্দায় নমঃ নমঃ ওম নমো ভগবতে নারায়ণায় নমঃ ওম এতে গন্ধপুষ্পং শিবাদি পঞ্চদেবতাভ্যায় নমঃ এষো গন্ধমং শিবাদি পঞ্চদেবতাভ্যায় নমঃ এষো ধূপদীপং ওম শিবাদি পঞ্চদেবতাভ্যায় নমঃ এতদ্ নৈবেদ্যং ওম শিবাদি পঞ্চদেবতাভ্যায় নমঃ শিবাদি পঞ্চদেবতাভ্যায় প্রণমামি ওম এতে গন্ধপুষ্পং মৎস্যাদি দশবতাভ্যায় নমঃ ওম এষো গন্ধম মৎস্যাদি দশবতাভ্যায় নমঃ এষো ধূপদীপং মৎস্যাদি দশবতাভ্যায় নমঃ ওম এতদ্ নৈবেদ্যং মৎস্যাদি দশবতাভ্যায় নমঃ মৎস্যাদি দশবতাভ্যায় প্রণমামি ওম এতে গন্ধপুষ্পং কল্যাদি দশ মহাবিদ্যায় নমঃ এষো গন্ধম কল্যাদি দশ মহাবিদ্যায় নমঃ এষো ধূপদীপং কল্যাদি দশ মহাবিদ্যায় নমঃ ওম এতদ্ নৈবেদ্যং কল্যাদি দশ মহাবিদ্যায় নমঃ কল্যাদি দশ মহাবিদ্যায় প্রণমামি ওম এতে গন্ধপুষ্পং গ্রাম্যদেবতাভ্যায় নমঃ এষো গন্ধমং গ্রাম্যদেবতাভ্যায় নমঃ এষো ধূপদীপং গ্রাম্যদেবতাভ্যায় নমঃ ওম এতদ্ নৈবেদ্যং গ্রাম্যদেবতাভ্যায় নমঃ ওম গ্রাম্যদেবতাভ্যায় প্রণমামি ওম এতে গন্ধপুষ্পং বাস্তুপুরুষায় নমঃ ওম এষো গন্ধমং বাস্তুপুরুষায় নমঃ এষো ধূপদীপং বাস্তুপুরুষায় নমঃ ওম এতদ্ নৈবেদ্যং বাস্তুপুরুষায় নমঃ বাস্তুপুরুষায় প্রণমামি ওম এতে গন্ধপুষ্পে ওম যজ্ঞেশ্বরায় নমঃ ওম এষো গন্ধমং যজ্ঞেশ্বরায় নমঃ এষো ধূপদীপং ওম শ্রী যজ্ঞেশ্বরায় নমঃ ওম এতদ্ নৈবেদ্যং ওম শ্রী যজ্ঞেশ্বরায় নমঃ যজ্ঞেশ্বরায় প্রণমামি ওম এতে গন্ধপুষ্পে ওম নমঃ শিবায় ওম এষো গন্ধমং নমঃ শিবায় ওম এষো ধূপদীপং ওম নমঃ শিবায় ওম এতদ্ নৈবেদ্যং ওম নমঃ শিবায় ওম শিবায় সন্তায় করণাত্র হেতু বিনিবেদন চন্দ্রকান্তদি পরমেশ্বরম নমঃ শিবায় নমঃ শিবায় নমঃ শিবায় ওম এতে গন্ধপুষ্পং এতে গন্ধপুষ্পে ওম নমো বিল্লবত্রাং নমঃ শিবায় নমস্তুভ্যং বিরূপাক্ষং নমস্তুতে দিব্যচক্ষুষে ওম নমো পিনকহস্তায় বজ্রহস্তাভ্যৈ নমো নমো ত্রিশূলহস্তায় দণ্ডাপসন্নং শিপানয়ে ওম নমঃ ত্রৈলোক্যনাথায় ভূতান্নং পতে নমো নমঃ শিবায় নমঃ শিবায় নমঃ শিবায় নমঃ ওম এতে গন্ধপুষ্পে ওম এতে গন্ধপুষ্পং হ্রিং দুর্গাদেব্যায় নমঃ এষো গন্ধমং হ্রিং দুর্গাদেব্যায় নমঃ এষো ধূপদীপং হ্রিং দুর্গাদেব্যায় নমঃ ওম এতদ্ নৈবেদ্যং হ্রিং দুর্গাদেব্যায় নমঃ ওম সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ স্বাধিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে ওম সৃষ্টি স্থিতি বিনাশন শক্তি ভূতে সনাতনী গুণশ্রী গুণময়ী নারায়ণী নমস্তুতে ওম নমঃ ওম এতে গন্ধপুষ্পং দুর্গাদেব্যায় নমঃ ওম এতে গন্ধপুষ্পং শ্রী মহালক্ষ্মী মাতায় নমঃ ওম এষো গন্ধমং শ্রী মহালক্ষ্মী। দেব্যায় নমঃ। এসব ধূপ দীপং শ্রী মহালক্ষ্মী দেব্যায় নমঃ। ওম এতদ্ দৈবদ্যং ওম মহালক্ষ্মী দেব্যায় নমঃ। ওম ত্রৈলোক্যে পূজিতে দেবী কমলে বিষ্ণু বল্লভে যততং সুস্থিরা কৃষ্ণে তথা ওম স্থির ঈশ্বরী কমলা লক্ষ্মীশ্বর ভূতির হরিপ্রিয়া পদ্মা পদ্মালয় সম্পদ সৃষ্টিং শ্রী পদ্মা ভারী দাদি সৈতানি নমামি লক্ষ্মী সম্পূজিত পঠেত স্থিরা পুত্র পুত্র ধারিণং শ্রী মহালক্ষ্মী মাতায় নমঃ। বিশ্বপুষ্প ভাণ্ডাসী পদ্ম পদ্মালয় সুশোত পাইগং দেবী মহালক্ষ্মী নমস্তুতে। ওম এতে গন্ধ পুষ্প সরস্বতী দিব্যায় নমঃ। এষত গন্ধং সরস্বতী দিব্যায় নমঃ। ওম এষত ধূপ দীপং সরস্বতী দিব্যায় নমঃ। এতদ্ নৈবেদ্যং সরস্বতী দিব্যায় নমঃ। ওম সরস্বতী মহাভাগে বিদ্যে কমলোচন বিশ্ব বিশালাক্ষী বিদ্যাং দেহি নমস্তুতে। ওম এতে গন্ধ পুষ্প ওম গঙ্গা দিব্যায় নমঃ। এষত গন্ধং ওম গঙ্গা দিব্যায় নমঃ। এষত ধূপ দীপং ওম গঙ্গা দিব্যায় নমঃ। ওম এতদ্ নৈবেদ্যং ওম গঙ্গা দিব্যায় নমঃ। গঙ্গা দিব্যায় প্রণমামি। ওম এতে গন্ধ পুষ্প ওম যমুনা দেব্যায় নমঃ। এষত গন্ধং ওম যমুনা দেব্যায় নমঃ। এষত ধূপ দীপং যমুনা দেব্যায় নমঃ। এতদ্ নৈবেদ্যং ওম যমুনা দেব্যায় নমঃ। ওম যমুনা দেব্যায় প্রণমামি। ওম এতে গন্ধপুষ্প ওম সর্বস্থ সর্বদেব দেবীভ্যায় নমঃ। ওম এষত গন্ধম ওম সর্বস্থ সর্বদেব দেব্যায় নমঃ। এষত ধূপদীপং সর্বস্থ সর্বদেব দেব্যায় নমঃ। ওম এতদ্ নৈবেদ্যং সর্বস্থ সর্বদেব দেবীভ্যায় নমঃ। ওম সর্বস্থ সর্বদেব দেবীভ্যায় প্রণমামি। ওম এতে গন্ধপুষ্প মর্তস্থ সর্বদেব দেব্যায় নমঃ। ওম এষত গন্ধম মর্তস্থ সর্বদেব দেব্যায় নমঃ। এষত ধূপদীপং মর্তস্থ সর্বদেব দেব্যায় নমঃ। ওম এতদ্ নৈবেদ্যং মর্তস্থ সর্বদেব দেব্যায় নমঃ। মর্তস্থ সর্বদেব দেবীভ্যায় প্রণমামি। ওম এতে গন্ধপুষ্পং পাতালস্থ সর্বদেব দেব্যায় নমঃ। এষত গন্ধম পাতালস্থ সর্বদেব দেবীভ্যায় নমঃ। ওম এষত ধূপদীপং পাতালস্থ সর্বদেব দেব্যায় নমঃ। এতদ্ নৈবেদ্যং পাতালস্থ সর্বদেব দেব্যায় নমঃ। পাতালস্থ সর্বদেব দেবীভ্যায় প্রণমামি। ওম এতে গন্ধপুষ্পং ব্রহ্মণে নমঃ। এষত গন্ধম ব্রহ্মণে নমঃ। এষত ধূপদীপং ব্রহ্মণে নমঃ। ওম এতদ্ নৈবেদ্যং ব্রহ্মণে নমঃ। ব্রহ্মদেবতায় প্রণমামি। ওম এতে গন্ধপুষ্পং ওম ধায়ত সত্তাঙ্গুরাধীতং গুণত্রয় সমন্বিতং ত্রিলোকেশম পিতং পরম বিভুম ইন্দিবরদর সম্মশঙ্খ চক্র গদাধর নারায়ণং চতুর্বাহু। বলো নম ভগবতে নারায়ণায় নমঃ। এটা পুরো করো, আসো আসো আসো। না খুলো আরেকবার। জুতাটা খুলে এটা পরে করো, দিয়ে দে, আসো, এটা পরে করো। নমস্তুতে বিশ্বরূপায় শঙ্খচক্রধরায়স্য পদ্মনাভায় দেবায় হৃষিকে পদয়ে নমঃ। নমঃ এষ গন্ধ পুষ্পাঞ্জলি নারায়ণায় নমঃ। জোগাড় দিয়ে দাও। জোগাড় দিয়ে। নমস্তুতে বিশ্বরূপায় শঙ্খচক্র ধরায়স্য পদ্মনাভায় দেবায় ঋষিকে পতয়ে নমঃ। এষ গন্ধ পুষ্পাঞ্জলি নমঃ ভগবতে নারায়ণায় নমঃ। নমস্তুতে বিশ্বরূপায় শঙ্খচক্রধরায়স্য পদ্মনাভায় দেবায় ঋষিকে পতয়ে নমঃ। এষ গন্ধ পুষ্পাঞ্জলি সত্যনারায়ণায় নমঃ। নমঃ ব্রহ্মণ্য দেবায় গো ব্রাহ্মণ্য হিতায় চ জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। এবার প্রণাম করো সবাই, ভগবানকে মনের অভিষ্ট জানাও। হ্যাঁ, প্রণাম করো, প্রণাম করো, প্রণাম করো, যাও ওখান থেকে প্রণাম করো। উপবাস নাকি? না না। জলটা যেন কারো পায়ে পড়ে না, হ্যাঁ? যার যার লাগে নারায়ণ রণমিত্র স্নান করার জল। ওম অকাল মৃত্যু হরণং সর্ব ব্যাধি বিনাশনং নারায়ণং পদকম বিদ্যা শিরস ধারয়ামহম। হাতটা দিয়ে নিন। নাও। এই যে হাত ধুয়ে আসো। হাত ধুয়ে আসো, বাইরে যাও, বই বই। কপালে দিও নির্মলি বাবুর যে কানে দিই। কানে দাও। কোপাই রাখি, কোপাই মানে কোপাই রাখি। আমার যখন কানে দিয়ে পরে কোপাই দিই। না, ওম স্বস্তি ভব। আসো বাবু দিকে। অমলার ফটোটা নে। আচ্ছা। ঠাকুর না। ওম স্বস্তি ভব। হচ্ছে, হ্যাঁ। আমি চলে যাই। আয়ুষ কি? প্রণয় তো। হ্যাঁ। ওম অকাল মৃত্যু হরণং সর্ব ব্যাধি বিনাশনং নারায়ণং পদকম বিদ্যা শিরস ধারয়ামহম। হেল্ল' ফ্ৰেণ্ডছ, মই এটা ঘৰত আহিছিলোঁ নাৰায়ণ পূজা কৰিবলৈ। নাৰায়ণ পূজা শেষ হ'ল। আপোনালোকে কেনেকুৱা আছে জনাব, কেনেকুৱা লাগিল আজিৰ ভিডিঅ'টো নিশ্চয় জনাব কমেণ্টছ কৰি। সকলোকে ধন্যবাদ, নমস্কাৰ।